空襲的時是敢若黑暗時拄著來的，佇重慶遐飛來，還是彼落來的，所以一擺爾，足久才一擺。你看尾來是彼落做美國反攻以後，伊做濟足濟，差不多日本的船佮彼个飛機哦，攏總差不多攏總彼落去啊。彼陣咧空襲，第一遍的空戰，看著講好，遐載一隻啦，講哦，我那個拍一隻啦，哦，我閣拍一隻，實在講起來是攏咱的，攏日本仔的啦。因為吼，彼陣日本仔閣用彼個啥，用彼個做兩室的彼個兩層的兩層，這陣彼個，敢若咱咧表演有咧賽彼款較早的飛機，滑翔就是兩層彼個飛機啦吼。哦，兩層的。啊，彼陣啊，呢飛起去都叫拍落，飛起去叫拍落。好，按呢拍，攏落啊落啊，落來攏是咱的啦。哎喲。啊，彼陣啊，就是按呢，空襲尾啊，攏做來用彼個做，彼個船來的，船載來的彼款細隻，啊，若是彼個去，彼個做飛機場來，攏是 B-24。